그 소듐이 양전자인데 이것이 에, 세포 안으로 들어가면서 디폴라이제이션 돼가지고 그 전류가 흐르게 되면 뒤에 따라가지고 칼슘이 들어가가지고 수축이 된다. 이완이라고 하는 것은 포타슘이 안에서 밖으로 나올 때 그 이완된다고 한다. 디기탈리스라고 하는 것은 포타슘이 밖으로 못 나오게 하면 소듐에 뒤따라 들어갔던 칼슘이 속에 많이 남아 있음으로써 수축 상태를 유지한다고 했고, 그래서 소듐이 들어간 다음에 포타슘이 들어가지 소듐이 들어간 다음에 칼슘이 따라 들어가서 수축을 도와주는데, 그래서 디폴라이제이션이 되는데, 이 칼슘을 못 들어가는 게 하는 게 칼슘 채널 브로커가 되고, 디기탈리스가 포타슘을 밖으로 뽑아낼 때 못하도록 해가지고 속에 들어갔던 칼슘이 많아지게 해가지고 수축 상태를 유지하는 거 ST의 이것이 이제 디기탈리스라고 했고, 베슬틸레이터, 니트로글리세린 같은 것은 혈관 확장하는 것인데, 물론 코로나리로 확정도 하고 전신에 이제 확정을 해가지고 이 저혈압이 될까봐 이제 리플렉스가 일어나가지고 이제 하트레이트가 많게 하는 그런 반응을 일으키는 그 혈관 확정제라고 하는 것은 그 포타슘이 밖으로 나오는 걸 조장함으로써, 즉 수축과 이완 상태를 조장함으로써 베스를 디라테이션 시키는 것이다. 그 요새는 이제 코로너리 아터리만 실렉티브하게 디라테이션 하는 약물이 중화제에서 나왔는데, 그걸 갖다가 니코란 딜이라고 하는 것으로서 상품명은 시그마트 5mg이라고 한다. 이것은 그 코로너리 아터리의 그 인티마 메디아 어드벤티아에서 메디아를 이루고 있는 그 스무스 머슬이 있다. 이 스무스 머슬 셀 속에 있는 파이브리스를 수축하려면 칼슘이 들어가야 되는데, 이 칼슘 채널 그 브로커가 작용해가지고 칼슘이 안 들어가면 수축이 안 되니까 이완되는 것이고, 이 세포 안에 있는 포타슘을 밖으로 이렇게 방출을 많이 시키면은 리폴라이제이션이 잘 돼가지고 결국 이완이 되게 된다. 이 칼슘 채널 브로커하고 이완시키는 리폴라이제이션, 즉 니트로글리세린 계통을 조합한 것, 이것이 니코란딜이라고 하는 시그마트 5mg 종이라고 하는 코로나트리 실렉티브 딜레이터가 돼가지고 스테미 같은데 예방하기 위해서 꼭 필요한 약이라고 할 수 있겠다.